ఇప్పుడు టైం వచ్చేసి 3 o'clock అయింది ఆఫ్టర్నూను. నిన్న రాత్రి మిడ్-నైట్ 2 o'clock స్టార్ట్ అయింది స్నోఫాల్. ఇప్పుడు స్నోఫాల్ అయిపోయి స్నో స్టామ్ అయిపోయింది. అసలు ఎలా ఉందంటే భీకరంగా ఉంది పరిస్థితి ఇక్కడ. రేపు అర్లీ మార్నింగు 7, 8, 9 వరకు కూడా ఇంకా స్నో పడుతుంది. ఆ తర్వాత మెల్లిగా సన్ వస్తాడంట. చూడాలి ఎలా ఉంటుందో, తెలుస్తుంది కదా మీకు. కార్లు చూడండి ఎలా అయిపోయినాయి, బిల్డింగులు చూడండి ఎలా అయిపోయినాయి. అస్సలు ఇక్కడ మా ఇంటి దగ్గర అయితే దాదాపు 1 foot వచ్చేసింది ఐస్.